안녕하세요. 시청해주셔서 감사합니다. 치즈가 너무 좋아요 이건 초콜릿이에요 초콜릿 소스맛이에요 초콜릿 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 바삭바삭 초콜릿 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 소스는 계속 먹어요 이번엔 초콜릿을 먹어요 초콜릿을 먹으면 좋겠어요 초콜릿이 너무 좋아요 초콜릿을 먹으면 좋겠어요 초콜릿이 매우 쪘어요 탕후루 맛있다 너무 맛있어 먹기에는 비주얼이 어울렸어요 ? 분석이 너무 아삭해요 도라인 저는 이 소스의 매운 맛을 넣었어요 치즈가 잘 어울려요 고추장 치즈는 잘 어울려요 치즈가 잘 어울려요 치즈가 잘 어울려요 치즈는 잘 어울려요 치즈는 잘 어울려요 치즈가 잘 어울려요 고춧가루 너무 맛있어 초콜릿 마지막으로 초콜릿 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 바삭바삭 달콤한 바삭바삭 제거 바삭바삭 소스 초코올림 초콜릿 바삭바삭 육수 치킨이 너무 좋아요 이 치킨은 너무 좋아요 치킨이 너무 좋아요 치킨이 너무 좋아요 초콜릿 초콜릿 초콜릿